여기다가 네. 여기 앞에 있는 게 샘플들이거든요. 만져보시고 원하시는 걸로 골라서 주문해 주시면 만져보고 너네가 원하는 걸로 하려는데? 이런 거는 은박으로 은박으로 두 개요? 네. 네, 결제 먼저 도와드릴게요. 네, 이거 기다리시고요. 친구들은 일단 하트 먼저 담아올 건데 이렇게 하트초 하나씩 줄 거예요. 가서 친구들 원하는 거 가득 차게 한 통씩 담아오면 되거든요. 이것도 하나씩 가져갈까요? 하트 먼저 담아오시면 설명해 드릴게요.